హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు కోసం షో క్వాలిటీ చౌచౌ పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావటం జరిగింది. మేల్ అండ్ ఫిమేల్ అమ్మకానికైతే ఉన్నాయి. పప్పీస్ యొక్క ఏజ్ వచ్చేసి 50 డేస్. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. ట్రాన్స్పోర్టేషన్ మన ఇండియాలో ఉన్న అన్ని లొకేషన్స్కి ట్రాన్స్పోర్ట్ చేస్తారు. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి ఆరాంఘర్, హైదరాబాద్. పప్పీస్ యొక్క ప్రైస్ వచ్చేసి మేల్ పప్పీస్ యొక్క ప్రైస్ అనేది 28K అనగా 28,000. ఫీమేల్ పప్పీస్ యొక్క ప్రైస్ వచ్చేసి 27K అనగా 27,000. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.